뚜룸 뚜룸 짝둥 뚜루루룸 짝뚜룸 뚜룸. 우와! 뭐지? 우와! 여러분들 이거 드럼임! 이렇게 돼 있는 거구나. 지금 한번 쳐볼까? 봐봐요. 우와! 야, 이게 드럼이야! 우와! 어머나! 오, 이거 스틱이야? 원래 이게 OA거든요? kit도 2개가 있어요. 소리가 여기서 나오나? 오, 여기 스피커도 달려있다? 이거 은근히 괜찮은데? 그냥 쿠팡에서 제일 싼 거. 이거 5만원입니다. 여러분들 심심하면 하나 사서 해보셈. 제가 가르쳐드릴게요. 초단 강의, 장난감 드럼 강의, 그리고 온오프. 우와! 켜졌어요. 소리 개구리인데? 잠시만. 소리 좀 줄여도 될 것 같은데? 오, 야, 이거 신기하다. 스타일. 오. 뭔가 이상한데? 우와, 그래도 뭔가 신기하다. 삐약삐약 그거랑은 차원이 다른데요, 소리가? 우와! 근데 동네 사람들 초단이 지름까지 쳐요. 초단이 지름까지 친다고요. 괜찮은데? 그것도 진짜 제대로 쳐요. 오. 아, 오케이. 삐약삐약 병아리. 삐약삐약 병아리. 음메 송아지. 따라따라 사냥꾼 경기 tum무. 어디 갔어? 아, 킥 어디 갔어? 락 버전? 삐약삐약 병아리. 삐약삐약 병아리. 음메 너무 웃겨. 야, 신기하네. 슬림낙갑니까? Here we go again, mother. 그리고 이제 잘 들리지? 그러게, 나도 그렇게 큰 기대 안 했는데. 더블킥 쉬워요. 드럼은 킥을 칠 때 뒤꿈치에 들고 치거든요. 쿵, 쿵쿵 이렇게 치면은 더블킥 됨. 킥! 어떻게 생겼는지 보여드림. 이거 캐스터너츠인데요? 펄 야마하 그레치 DW. 제 거는 중저가 펄 디케이드 쓰고 있는데 나쁘지 않아요. 근데 전 DW 좋아합니다. 따지. 이거 그게 없네. 벨로시티가 없네. 그래서 싸게 치든 크게 치든 소리가 다 똑같아요. 일단 첫 번째, 소리의 크기 차이가 없다. 강약이 없다. 세게 치나 작게 치나. 그래서 드럼은 그런 것도 중요하거든. 따드 이렇게 이런 거 중요하거든.
이런 게 전혀 안 돼. 다 똑같잖아. 땅땅칭 땅땅칭 땅땅칭. 그리고 은근히 킥 소리 괜찮고요. 킥 밟는 것도 나쁘지 않아요. 입문용이 아니라 장난감용? 이걸로 입문하면 망할 것 같아. 재미용. 이건 확실히 재미용. 5만 원짜리 장난감. 자기가 진짜 드럼을 친다면 학원에 가서 배운 거를 약간 기분 좋게 소리를 낼 수 있는 그런 느낌? 약간 콤비네이션 연습할 수 있겠다. 어? 내가 원래는 드럼 라이브 방송을 하려고 그랬어요. 그래서 미국에 드럼으로 방송하시는 분이 계시더라고. 노래 막 바로바로 멋있는 커버처럼 막 계속 라이브로 막 하시면서 소통하는 방송 하시더라고요. 그래서 원래 나 그런 거 하려고 그랬거든? 야 근데 이거 좋다. 접을 수도 있어. 이거 봐. 이거 봐. 끝! 난 유튜브도 많이 좋아해주세요.